ގާނޫނީ ވަކީލް އަޙްމަދު ނަޖީބް މަރާލުމުގެ ކުށުގަ މާފަންނު މަސްރޫރާ އަޙްމަދު މުއްރަތު މެރުމަށް ކޮށްފަވާ ޙުކުމާ، ސީނު ހުޅުދޫ ލިލީމާގޭ ޢަބްދުﷲ ފަރްހާދު މަރާލިކަމުގެ ކުށުގަ ގަލޮޅު ރީފް މުޙައްމަދު ނަބީލް މެރުމަށް ކޮށްފަވާ ޙުކުމުގެ އިލްތިމާސްގެ އަޑުއެހުންތައް ސުޕްރީމް ކޯޓުން މި ހަފްތާއަށް ތާވަލްކޮށްފި. އެމްޑީޕީގެ ދާއިރާތަކުގެ ހުސްވެފަވާ މަގާމްތަކުގެ އިންތިޚާބު 19 އޮގަސްޓު ވާ ހުކުރު ދުވަހު ބޭއްވުމަށް ނިންމާފަވާކަމަށް އެ ޕާޓީން ބުނެފި. މޯލްޑިވްސް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އޮތީ މާލީގޮތުން ނާޒުކު ފައްތަރެއްގަ ކަމަށް ވުމުން އެ ކުންފުނި ކުރިއަށް ދާނީ ކިހާ ދުވަހަކާ ހަމަޔަށް ކަމާމެދު އޮޑިޓަރ ޖެނެރަލް ސުވާލު އުފައްދަވައިފި. ހަނގުރާމަވެރި ހަތިޔާރު އެތެރެކޮށް ގެންގުޅުނު ކަމުގެ ކުށުގަ ކުރީގެ ޑިފެންސް މިނިސްޓަރ މުޙައްމަދު ނާޒިމް 11 އަހަރަށް ޖަލަށްލުމަށް ކޮށްފަވާ ޙުކުމް ބާތިލްކުރަން ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފަވާ މައްސަލައިގެ އަޑުއެހުމެއް އަންނަ އަންގާރަ ދުވަހަށް ތާވަލްކޮށްފި.